내 고향 칠성리에는 이다선 올해도 봄산 가득 핀 진달래에 따다 동네 아낙들 화전 붙이고 산밭 풀숲 여적이 먼저 휘저으며 달래냉이 쓴박이 가득 담아 콧노래 부르며 개나리꽃 늘어진 실개천 건너 들길 걸으리라. 꽃산 아래로 흐르는 봄겨울가 가득 핀 버들강아지 아가의 볼 피부보다 부드러웠지. 여름이면 겨울마다 아이들 물장구 치고 보들치 잡고 묘 감고 장난치고 추수하는 가을이면 밤나무 아래 모여 즐겁고 뒤뜰 여적이 가몽시 떨어지는 이쁜 풍경 속 들리는 정겨운 아버지의 헛기침 소리. 눈 오는 겨울이 되면 꽁꽁 얼어붙은 하얀 논바닥 가득 팽이를 치고 제기 차고 썰매 타던 아이들 웃음소리, 오색 방패연 날리기. 사랑방에 모여 앉아 하룻불에서 꺼낸 군밤 까먹던 아름다운 추억들, 작은 방 쌓아둔 생고구마 서리에 작은 이빨로 깎아먹던 행복한 추억 속 그 시절 풍경들. 앞산 꼭대기에서 붉은 진달래 꽃잎을 함께 따서 내려오다 길 잃어 헤매였던 그 이쁜 동무는 잘 있을까? 할머니 되었을까? 내 고향 칠성리에는 수많은 시간 지난 올해도 앞집 뒷집 이쁜 아줌매들 봄꽃 따고 있을까? 올해도.
Thank you.